వికారాబాద్ జిల్లా పరిగిలో పేలుడు సంభవించింది. సుగుణ స్టీల్ కంపెనీలో ఈ ప్రమాదం చోటు చేసుకుంది. కంపెనీ సిబ్బందిని ఆరా తీశారు పరిగి ఎంఆర్ఓ. పేలుడు జరిగిన 3 గంటల వరకు కంపెనీలోకి అనుమతి నిరాకరించారు. అధికారులు వెళ్లేలోపే పేలుడు ఆనవాళ్లు చెరిపే ప్రయత్నం చేశారు. కంపెనీలో పేలుడు కారణాలపై ఆరా తీశారు అధికారులు. వివరాలు వెల్లడించేందుకు నిరాకరించారు అధికారులు. కార్మికుల వివరాలు గోప్యంగా ఉంచామని చెప్పారు యాజమాన్యం. रेमिंग मास्क फेल हो गया तो रेमिंग मास्क फेल కావడం వల్ల పట్టి లాస్ట్ रेमिंग MAWS